여러분 안녕하세요. 그림 그리는 엄마입니다. 오늘은 가을 캠핑을 주제로 그림을 그려보려고 해요. 가을 캠핑에서 빠질 수 없는 모닥불과 마시멜로우를 먼저 그려볼게요. 먼저 아기 손바닥 같이 좀 통통하게 가장 큰 불을 그려줍니다. 다음은 안쪽에 비슷하게 생긴 걸 두 겹을 더 그릴 건데요. 꼭 튀어나온 곳 개수가 5개가 아니라도 상관이 없어요. 이렇게 그리셨으면 밑에 통나무를 그릴 텐데 사다리꼴이라고 하나요? 이런 모양으로 불규칙하게 5개를 그려주세요. 끝은 이렇게 나무 자른 단면이 나오게 동그랗게 마무리해 주시고요. 이제 색칠을 할 건데요. 가장 바깥쪽부터 안쪽 순서로 노랑, 주황, 빨강 순서로 색칠을 할 거예요. 노랑 다음은 주황인데 번지기 때문에 가장 안쪽에 빨간색을 먼저 색칠해 줄게요. 빨강 다음에 주황을 칠해야 되는데 노랑이랑 빨강이 마를 때까지 통나무를 먼저 색칠해 볼게요. 조금 짙은 갈색으로 통나무 몸통을 먼저 색칠해 줍니다. 다음은 안쪽 나무 자른 단면을 색칠해 줄 건데 조금 더 옅은 황토색 계열로 색칠해 주세요. 자, 이제 노랑과 빨강이 다 마른 것 같으니까 주황을 한번 색칠해 보도록 할게요. 이제 검정색 마카로 라인을 칠해야 되는데 저는 마카가 조금 뭉툭해져서 오늘 컴퓨터용 사인펜으로 라인을 그려보도록 할게요. 이제 디테일을 그려볼 텐데요. 여기다가 쭈글쭈글하게 이렇게 곡선을 번갈아 가면서 그려주세요. 저는 위아래 번갈아 가며 3개를 그릴 텐데요. 조금 좁으면 이렇게 2개를 그리셔도 상관없습니다. 다음은 나무 단면 나이테는 뱅글뱅글 모양보다 이렇게 그리면 조금 더 자연스러워 보입니다. 이제 마시멜로우를 그려볼 건데요. 나무 꼬지에 꽂혀있는 마시멜로우를 상상하면서 그려볼게요. 먼저 원통 모양을 3개를 그릴 건데요. 이때 크기가 똑같도록 높이를 조금 신경 써주세요. 자, 다 되셨으면 이제 나뭇가지에 꽂아볼게요. 이렇게 위에 조금 삐져나오도록 그려주시고 나뭇가지라서 일정하지 않고 이렇게 조금 울퉁불퉁하게 그려주시면 진짜 나뭇가지 같아 보여요. 옆에 하나 더 그려볼게요. 이제 마시멜로우를 색칠해 볼 건데 제가 하얀색으로 남기지 않고 약간 색깔이 있는 걸로 표현을 해볼게요. 그 다음 짙은 나무색으로 꼬치도 색깔을 칠해주세요. 해가 지면 쌀쌀해지는 가을밤에 작은 모닥불에 구워 먹는 마시멜로우 구이,
상상만으로도 힐링이 되는데요. 이번 주말에는 아이들을 데리고 마지막 가을을 만끽하러 캠핑을 다녀와 봐야겠어요. 그런데요, 사실 저는 마시멜로우를 구울 때마다 불이 붙어서 제대로 구워 먹어본 적이 한 번도 없답니다. 다음은 말랐는지 확인을 하시고 검정색 펜으로 테두리를 그려줄게요. 이렇게 해서 모닥불과 마시멜로우는 마무리하도록 할게요. 다음 그려볼 것은 솔방울인데요. 먼저 그릴 곳에 이렇게 마름모 모양으로 위치를 대략적으로 잡아주세요. 가장 위 꼭지부터 그릴 건데요. 이렇게 아래를 향하게 볼록볼록하게 3개 한번 그려보시겠어요? 다시 해볼게요. 이번엔 4개, 그 아래쪽에는 5개. 자, 이제 하나씩 줄여갈게요. 4개, 3개, 2개, 하나. 자, 벌써 끝났어요. 이렇게 전체적인 쉐입을 마름모 모양으로 잡아주면서 그려주시면 됩니다. 이제 채색해 볼 건데요. 저는 건조하고 푸석거리는 느낌을 살리기 위해 붉은기가 없는 갈색 마카를 골라봤어요. 여러분, 저처럼 테두리를 가장 마지막에 그리실 분들은 채색할 때 경계가 없어지면서 나중에 테두리 그릴 때 헷갈리실 수가 있는데요. 그럴 땐 저처럼 테두리 굵기보다 얇게 틈을 줘가며 채색하면 같은 색깔로 덮더라도 테두리 그릴 때 잘 알아보실 수 있어요. 옅은 색의 경우는 이렇게 하지 않으셔도 연필로 스케치한 게 비쳐서 상관없긴 합니다. 마지막으로 채색한 게 말랐는지 확인을 하신 후 검정색 펜으로 테두리를 그려주세요. 아까 제가 한 방법대로 하시면 이렇게 한 가지 색으로 덮었을 때도 테두리가 잘 보이실 거예요. 자, 이제 솔방울까지 그려보았는데요. 그 다음은 빈 여백에 알밤과 도토리를 그려볼 거예요. 알밤은 엄청 쉬운데요. 이렇게 물방울 무늬를 하나 그리고 곡선을 그리면 벌써 끝났어요, 여러분. 이제 바로 채색을 할 건데요. 붉은기가 있는 밤색으로 윗부분을 칠해줄게요. 다음은 조금 옅은 갈색 종류로 아랫부분을 색칠해주세요. 알밤은 기본적인 스케치보다 채색 후의 디테일이 더 중요한데요. 마카가 완전히 마를 때까지 도토리를 먼저 그리고 올게요. 도토리는 엄청 쉬워요. 이렇게 뚜껑을 그리고 아래쪽에 몸통을 그리면 끝! 한 번 더 그려볼게요. 뚜껑을 그리고 몸통. 하나 더 그려볼게요. 뚜껑을 그리고 몸통. 짜잔! 귀여운 도토리 삼형제 완성! 도토리 채색은 뚜껑은 같은 색깔로 칠하고 몸통은 톤만 조금 다르게 해서 각각 다른 색깔로 칠해 볼게요. 이제 다시 알밤으로 돌아가 볼게요.
마카가 말랐는지 확인 후에 검정색 펜으로 테두리를 그려줍니다. 다음 알밤 아랫부분에 이렇게 콕콕콕 점을 찍어주면 더 알밤 같죠? 도토리도 테두리를 그려줍니다. 마지막으로 흰색 마카로 이렇게 윤기를 표현을 해줄 건데요. 여러분, 알밤이나 도토리 같은 표면이 딱딱하고 매끈매끈한 열매 같은 경우는 이렇게 반짝반짝 하잖아요. 그걸 표현해 줄 거예요. 도토리에도 반짝하고 표현해 주세요. 오늘 마지막 그림은 버섯인데요. 이렇게 약간 비행 접시 모양으로 버섯 갓을 그려주세요. 그런데 안쪽에 이렇게 버섯 기둥이 있기 때문에 완전히 완성하기 전에 버섯 기둥을 같이 그려주시고 완성해주세요. 채색은 버섯 기둥을 흰색으로 남겨두지 않고 마시멜로우를 색칠했던 그 색깔로 같이 색칠해 줄게요. 그리고 버섯 안쪽은 옅은 갈색 종류에서 한 가지를 선택해서 색칠해 줄게요. 다음은 버섯 뚜껑 부분을 색칠해 줄 건데요. 가을에 보이는 버섯들은 다른 계절보다 뭔가 어둡고 낙엽 같은 느낌이 들잖아요. 그래서 화려한 무늬 없이 표고버섯 같은 느낌으로 그려줄 거예요. 다음은 검정펜으로 테두리를 그려볼게요. 버섯 뚜껑 아래에 이렇게 주름이 있거든요. 이것도 표현해주세요. 그리고 버섯 뚜껑 위쪽도 단색이 아니라 이렇게 빛 반사된 부분처럼 이 디테일을 표현해줄게요. 오늘 이렇게 총 6가지 그림을 그려보았는데 재밌으셨나요? 오늘 저와 가을 캠핑을 주제로 그림 그려보며 남은 가을을 만끽하셨으면 좋겠습니다. 오늘도 시청해주셔서 감사합니다.